হুঙ্গো, নাপাকর নাপাক। জামাইর বাচ্চা কানোর। আমি ওবা যাইয়ার, তুরা খিয়াল করিও। মা গো, ও বেটি, ওগুরে খিয়াল করিও, আর দরবার করিও না দুজনে মিলিয়া। আচ্ছা রে বা, যাও। তুমরা সিজিলে থাকিও। রাস্তাঘাটে গেলে খালি দরবার বুঝা যায়, খালি মানষে কইন আমারে, তোর তো মায় আর বউয়ে খালি দরবার করতা। ইতা মানে শুনিয়া মানে আমার ভালা লাগে না, তুমরা কিছু খিয়াল করি থাকিও, দরবার করিও না রে বা। আচ্ছা রে বা, চিন্তা করিও না। আচ্ছা, অইবো। কিচ্ছু অইতো না, এটা। তাই ফুয়াগুতা যাইতেও কিলা উগা ডিগা করি চায় রে বেটি। ও লাগাই দিতো আরবার ফোনো মাত, দেখিলিছে তো ফুয়া যার গিয়া, লাগাই দিতো আরবার ঘরো দরবার। হ্যালো। আও। ঘরর খাল পড়ি জানো না নি? বেটা বাড়িত না যাইছে না, ফোনও করতে পারি না, মাততে পারি না, খুব খারাপ পাইছো না নি? রাগ করিও না। রাগ করছো নি? রাগ করিও না, তাইন না যাইতরা না, ফোন করতে পারিও না, ঘরো পড়ি ঘরো তো বুঝানি লাগে না নি? তাহলে ফোন মারতে পারিও না। কও। আইবা, চাইরোবা চাইয়ার আগে দিয়া, পরে দিয়া। কও। হ্যালো। ও, নেটে দিকদারি করে, কিছু শুনা যার না। কিতা গো, খালি আমার ঘরো ঘরো কিতা খালি? তুমি কার লগে মাতিলায় গো? আমি কার লগে মাতিলাম, তোমার কিতা অইলো? সব তো আমি শুনিয়া দিলাম, আমার সারা কাম কাজ করিয়া ফোনে লাগ লাগাই দিলা, চিল্লানি চেঁচানি। তুমি আচানক পড়ি অইছো নি? তে তুমি নু দেখি আমার এনার পড়ি নাই নি? আমার ফুয়াগুতো যাইতেও দেখি তুমি ফোন লাগাই দিলা, কার লগে তো কথা মাতো তুমি? তোমার কইতে লাগবো নি? তা আমি যদি ইটা শুনি না, কে শুনতো তে? তোমার অত কিছু কওয়া যাইতো না, আমি আমার চাচার লগে ফোনো মাতি না। কিতা লাগি আবার মাতিলা? তে আমার ফুয়াগুতোর বিয়া করতায় কিতা লাগি? তোমার যদি ইলা কেউ আছে, তে আমার ফুয়াগুতোর বিপদ বিয়া করতায় কিতা লাগি তুমি? বিয়া করতায় কিতা লাগি? তে তো তুমি আগে ওগুর লগে যাইতায় গিয়া আছলা। তে খালি যেবা যাইবা, খালি করে করে থাকো কিতা লাগিয়া? তে আমি করে করে থাকবো না, আমি তোমার স্বভাবে আমি করে করে থাকি। আর তুমি যদি ঠিকই আমি থাকতায়, তে তো করে করে থাকলাম না নে। আমি আমার ভাইর লগে না ফোনো মাতিছি। দেখলাম না ভাইর লগে নি না ভাইর লগে মাতিছো, আমি নু সব শুনলাম। ও, তুমি মাততায় নি মাতিয়া জিকে আমার ভাই না নি। আন্দাজের খালি আমি নু সব মাত শুনছি, তোমার ভাইর লগে তো ইলা মানষে মাতইন না। আমি আমার ভাইর লগে যদি ইলা আছে, তে তুমি বিয়া করতায় কিতা লাগি? আগে কইতে উঠি আইছি নি। উঠি আইছি নি, তুমি তোমার ফুয়ার লগে আনলায় কেনে? তোমার যদি ইলা যদি আছে, তে আগে কইলায় না কিতা লাগি? তোমারে আনলাম নিও নি। আমি আমার ভাইর লগে মাতছি রে গো, সোনা ভাইনু। আমি মাতিমু। তুমি মাতিলে না, তোমার ফুয়া আইলে, তোমার ফুয়া আইলে তুমি কইও। আমার ফুয়া আইজ দেখমু, আমার ফুয়া সব কইমু, তুমি আমি কোনো মাতিমু। আমি কইমু। কইও তোমার ফুয়া। আইজ মনে হয় বাড়ির দরকার উরকার রইছে না। আমার ফুর বেটায় ফোন করলা, মনে হয় বিশ্বকর্মার পূজার লগে, তাইন মনে হয় পূজা করাইতা। কইরা আমি যাইতাম, বেটিগুরে লগে নিতাম, নিতাম নি গো? আচ্ছা, নেও, গিরা বা ঘুরিয়া আও গিয়াতে। আর বেটিগুরে একটু খেয়াল করি রাখিও তে। আচ্ছা, অইবো। ও কাপড় লাগা বেটি, যাইতাম। ও কইতাম যেন, এখন আর কইবার কাম নাই। গিয়া ঘুরিয়া আইও, এক পায়ে যখন যাইতো, আইয়াল দেখো নি। কিতা বেটি, যাইতে নি না বাদ দিতাম? না, না, শেষ আমার। যাইতে তো। বাড়াইয়া। আচ্ছা, ঘর মনে হয় খালি করিলছো। 2-3 দিন রওয়া লাগবো। ও, আমার আর কিছু লইলে না বুধবাই। আছে তোমার প্যান্ট, শার্ট, সারাও লইছি। আমার জাঙ্গা টাঙ্গা লইছত নি? তো বহুত ওজন, তুলা মারা সাথ দে। ধরো, মাথা খুলো। বাবার বাড়িতে। তুমি আগে যাও। কেন গো মা? জান যার কি? আমি যাই আর কি। অত বড় ব্যাগ নেওয়া লাগে নি? ইটা সব 4-5 দিন রওয়া লাগবো না নি, কাপড় চোপড় কিছু নেওয়া লাগবো না নি? আচ্ছা রে গো মাই, তোমার লগে তো আর মাতিতে পারতাম না, তুমি আর বেশি দিন থাকিও না, আই যাইও। আটক না বেটি। ও হিবা কি এ? হিবা কি? ও কোনাকুনি ওবা যাইমু কি? না, ও ভাই, গাড়ি যাইতে, আমি আসিয়া যাইতে পারতাম। কি করমু? হিবা না। আমি আটিয়া যাইতে পারতাম না, আমি এক পাড়া উঠতে পারতাম না, আমি গাড়িয়ে যাইতাম। আনলে না কেন? তোর বাপর বাড়িতে গাড়ি কেন? আমার বাপর নাম কইলে বাপে পয়সা দিব অনো গিয়া, আমি আটিয়া যাইতে পারতাম না। আমি তো হাজির মাছ জানি না, সুজা সুজি আমি কোনাকুনি যাইতাম না, কোনাকুনি আমি যাইতাম না, আমি গাড়িয়ে যাইতাম। মানু মারি লিছে। আমি এক পাড়া মারতে পারতাম না। মার লগে বাড়ি দরবার করি আইছে, আর আজ কত আমার লগে দরবার করে। আমি আটিয়া যাইতাম আর তোর বাপর বাড়ি মুখ দেখাইতাম না, জীবনে দেখাইতাম না, হাজির মাত না, কোনাকুনি তোমার যাইতাম। গাড়ি ভাড়া আমার বাপে দিয়া দিবা। বাপে দিয়া দিবা। মূল্য আনলে না কিতা লগি? দেখছি। বাঘ নাই বেটির কপালো, নেকড়ে আগে ফাঁকালো। কোনাকুনি যাইতাম ও ভাই? না, আমি যাইতাম না, আমি যাইতাম না, আমি ও ভাই গাড়িয়ে যাইতাম। তে আর যাইমু কি? আমি ঘুরিয়া যাইমু কিন্তু এখন। আমি একলা যাইমু। তোর বাবার বাড়ি যদি যাইবার মন থাকে, খুনাখুনি গেলে আমি যাইমু নে, রাউনি ভাই। ই গাড়ি গুড়ি না, ভাড়া ছাড়া ইতা বহুততা লাগবো। আমার জানো ধরি আছে, খুনাখুনি অইলে তুই রাজি হ। চলো, যাও, যাইমু বা, যাও। হ্যাঁ, এখন তো রাজি অইলে, তে তুলা মার, তুলা মার। খরচ বাড়াইবো আমার বাপর বাড়ি গিয়া আনলে। ধরো। আয়, লগে গিয়া আয়। কত ওজন, কত ওজন, একবারে মনে করো, একবারে আবিতা লই লিছে, আবিতা লই লিছে। কাপড় কুপড় আর কিচ্ছু রাখছে না, কিচ্ছু রাখছে না। ও ভাই, আটো। ও ভাই, আটো। তাই তো এই ভাই, একবারে বুঝে যায়, গামছা টুমাও লই লিব, গামছা টুমা লই লিছে। বারে, চাদর লই লিছে, ও আটো, আটো, শীত পড়ছে, শীত। উঠো। মারে দিয়েছে। এই দুধনি গো মাই। ও, আইছি। এই সকালে 10টার সময় আওয়ার কথা আনলো। তোমরা এই যাইতে কি রে? আটিয়া আইছি, গাড়ি যাই না, দরবার করিয়া কত আইয়া, তাইন গাড়ি আর আইয়া না, কইন আটিয়া। আমার হুড়ে এটা এগর হিতা কি বেটা? বেটি লইছে সব কাপড়, এখন আমার জানো ধরে গেছে, লইতো না নি। আর আমার হুড়ে এটা অটোয় আনছত নি। আটিয়া আইলে সুজা মনে করছে, সুজা আইছি। আরে বেটা, উঙ্গা না হক, না হক। জামাইর বাচ্চা খানোর। তুই তারে একমাত্র হুড়ি। তুই আটাই আনলে কিলা? হুঙ্গাটির বুয়া। কিলা যাওয়া যায় আমার একমাত্র হুড়ি। তুই যদি যেতা স্ট্যান্ড অইয়া গাড়ি আল্লারে কইতে, বলে আমি ইজাল্লার বাড়ি যাইতাম, ইজাল্লা উড়ার বাড়ি। তাইলে তো কুনু ড্রাইভারে পয়সাও নিল না অইলে। তুই কিওর লাগি আমার একমাত্র হুড়িরে আটাই আনলে? ইবাইদি। আই জামাইর বাচ্চা না অইলে, আই এমন বাড়িয়ানি দিলাম আনে নানি। মাটিত ফালাইয়া বাড়িয়াইলাম আনে। বিশ্বাস কর দে ওটা। তে বিয়া দিতে সময় গাড়ি এখান দিলাই না কেনে? গাড়ি এখান দিলাই না কিতা লাগি? গাড়ি এখান দিলাম, এখান তো বেচিয়া খাইলিছ। বেচিয়া খাইছি। এখান ঠেকিলাম, বেচিয়া খাইছি। লার দোকান হালা। দিলাই না কিতা লাগি? দোকান। কে আমার সাইকেল তোর বাবার মাত তামাস না। না, যাইমু কি অন্তে কি? ঘরে না পাইতাম না নি। রাবেটি, ঘরে যা, তোর মা মনে হয় ঘরে ঘুমাই রইছে। ওই, হানো রে। আমি আর ঘরে যাইতাম না। ওটা হুড়িয়ে আইছে। ওখানে তোরা আদর যত্ন খরচ হয়, ঠান্ডা পানি উনি দাও, হিরিতে থাকি আহারিয়া। আমি ঘরে যাইতাম না নি বউ। না, তার মানে কইলে, তার ব্যবহারে তো আমার এটা শুনতেও ভালো লাগে না। কইলাম, বেটা, আল্লাহর বকতি বাকতি হালা। করমু, এগুর স্বভাব ঠিক নাই। দেখো ভাই, আল্লাহর হালা, দেখো চাই, আমার একমাত্র হুড়ি তারে আঠাইয়া লইয়া আইয়া। এটা মাত শুনাই রে, বেটি, তোর বাপর হাতানে। আর যাইস কি, খালি বাড়ি গেলে বুঝবা। মুম্বাই से বারে যাও। আচ্ছা, গাড়ি ওই হইছে না। আজ তোমার হুড়িরে বুয়াইতাম না, বুয়াই রাগ সাগ করিও না। না, আমার হুড়িরে বিলকুল দিও না। এ হুড়ি আমার। টাকা পয়সা যে সময় যত করায়, আচ্ছা, আমি দেওয়ার তো। আচ্ছা, ভাই, যাও গিয়া। ধ্যান দরবার করিও না। আই বাড়ি যা, আই বাড়ি যা, দেখবে। ওই, ওই, শুনে যা বেটি। ওই, শুনে যা। না, অটো, অটো রে। তুমি অটো। ইতা কুনু চেনর বারে ডরাইস না। চেনস তো তোর বাপ। ই আস্তা ডিস্ট্রিক্টর মানষে আঞ্চুলা বুড়া কইলে চিনইন। তার মায়ে গো আছে। বেগড়া ফগর ইগুর, ইগুর মাথা যে পড়িস না। বেগড়া করাই নিব, এগে যে চেতানি চেতা। ওই দে, আমার হাতে যে লাঠি বাড়িয়ে দেয়, আমি সাবুত করিলিমু। ই বুড়িয়ে যে চেতানি চেতার, কুটনা বুড়ি, ইগু ঘরর কুনু বই। ই বান্ডিরে নানি। বুড়িয়ে গুয়া খায়, আর আমার যে বেতালা চেতানি চেতা। আমি যদি যাই না, যদি হুনি আমার ফুড়ির উপরে তাই কুনু অত্যাচার করছে না নি, ই বান্ডিরে আমি এমনে বাড়িয়ে নাই নাল করিলিমু, হুতার নাল করিলিমু। তুই চিন্তা করিস না, মাই, তুই যা। যা বেটা, হুনিলিব বাদে, যা কইব। বেটা তার ফুড়িরে কিতা যুক্তি দিবার মনে হয়। যা। যাই গিয়া। যা, মাই, যা। যা, বাবু গিয়া। আর মার লগে এক প্যাকেট বিস্কুট লইতে দিছে না। ও বান্দির বান্দির নমুনা করে। আর মাইরে খাওয়াইবার কাম নাই, মাইরে খাওয়াইবার কাম নাই। মাইরে খাওয়াইতাম না, কারে খাওয়াইতাম, মাইরে আমারে খাওয়াইতায়, আমারে। দুই দিন বাদে, তোরে তো কত টাকা পাইয়ার বেশি। হ্যালো? ও আইছি। ও বাবা, আইছি। কোনা কোনা মাতো? আমার বাপর লগে মাতিয়ার গো। দেখি জানো, কালকে তো আইলা, এনো বাবার লগে মাতা লাগে, দেখি জানো, বাপর লগে মাততাম না নি? আরবার লাগাই দিছো মনে হয়। না, আমি আমার বাপর লগে মাতি। দেখি দেও চাইন, দেখি চাইন, আমার বিয়াইর লগে মাতি চাইন, দোকান দেখি চাইন, তুমি দেও। তোমার বিয়াইর লগে বাড়ি দিয়া মাতিও, আমি ফোন দিতাম না আমার গো। দেও, আমি না, আমার দিতাম না। দেও। না, আমার দিতাম না। দেও রে গো, না, দেও। আমার দিতাম না, আমার দিতাম না। বাপর লগে মাতি না, যখন আমি মাতি না। দেও, তোমার মোবাইল। দেখরা নি বেটি, কিলা মোবাইল গো আমার উপরে জিও করি, কিলা মোবাইল গো ভাঙ্গিলা। দেখরা নি মোবাইল ভাঙ্গিল নি না, আমারে ভাঙ্গিল, দেখরা নি মোবাইল গো আমার উপরে জিও করি, তাই মোবাইল গো ফালাই দিল। ইটা মোবাইল ফালাইছত নি বেটি, আমারে নি ফালাইছ তুই। দেখ। দেখি আইজ আমার ফুয়া, ফুয়া আইলে দেখমু। কইমু ইতা সবতা, কি জাতর মোবাইল ভাঙিছো, আউক খালি ফুয়া। আমি সব কইমু। কিতা অইছে গো, ইনো মোবাইল দুইটু ও তো তোমার মায়, আমি বনো মাতিয়ার আমার বাপর লগে, তোমার মায় আমার মোবাইল আতো নিয়া ভাঙি ফালাইছে না মারি। কিতা গো, মোবাইল ভাঙিলা কিতা? ইগু মোবাইল ভাঙিলে, ও মাই রে, অত টেকা দি মোবাইল লইলাম রে। না রে বাবা, আমি ভাঙিছি না, তোর বউয়ে ভাঙিয়া এখন আমার উপরে আমি ভাঙছি না, তোমার মায় ভাঙছো। আরে যন্ত্রণাত পড়লাম, এখন তুমি মোবাইল ভাঙিলা কি গো? না রে বাবা, বানু, আমি ভাঙিছি না মোবাইল। তাইর জানর লাগা মোবাইল গো তাই ভাঙবো নি? তাই বেটিয়ে ভাঙিছে, আরো কার লগে ফোনো মাতের, আমি আমার বাপর লগে ফোনো মাতি। কার লগে ফোনো মাতো, আমার উপরে রাগ করি বেটিয়ে মোবাইলটা ভাঙিছে। এখন মোবাইল গো ভাঙিলে না, নাম্বার গো দেখলাম মনে তো। ও তো মোবাইল ভাঙিছে যে নম্বর দেখিলিবায় গতি কি? আমি তো নম্বর দেখিলিমু, বেটিয়ে কয় তাই বাপর লগে মাতি দি, আমি কইয়ার না, আমি দেখি মাতি। তুমি তোমার মারে লইয়া খাইতে চাও নি, না আমারে লইয়া খাইতে চাও? আমি তোমার মারে লইয়া খাইতে পারতাম না। দেখো গো মা, ইগুর যে বাপ যে নানচুলা বুড়া, ইগে তো কেইসো আমারে আড়াইয়া না নিয়া, তোমারও বান্ধাইবো, আমারও বান্ধাইবো, এখন কিতা করতাম আমি? না রে বাবা, তোর বেটিরে লইয়া তুই যেনো পারস না গিয়া, না বাড়ি তো খা, আমি আগলা খাইলিমু। আমার তো অরুণোদয়র টেকা পাই, আমি ওটা দি কোনো মন্তে খাইলিমু। তোর বউরে লইয়া তো শান্তিতে থাক। তে তুমি রাগও করিও না, এখন দেখো বেটিগু যদি খালি ই বাড়িত যায়, আমার ফিটও মানে তরজা ঢুকিলিবো ই বেটায়। না, আমার বাপ যে আনছিল। না, আমি রাগ করি না, তোমার বউরে লইয়া তুমি যেলা পারো ওলা সুন্দরে খাও। কিতা অইছে রে বা? অত চিন্তা করো বইয়া, কিতা অইছে? আমার চিন্তার আর শেষ নাই, বড় বেতালো পড়ছি আমি। এর লাগি তো এখন রাস্তাঘাটে মানুষ পাবাও যায় না, খুঁজাই খাজাই কোনোবা তোমারে দেখাও যায় না। কি মানে বও, বও, মাত আছে। বও, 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 বও। কিতা অইছে আমি কই তোমরারে। না লইতাম পারিয়ার মার কুল, না পারিয়ার বউর কুল। এখন দুজনে সবসময় খালি দরবার। ইতা দরবার তো সহ্য অর না। ও বালা মোবাইল একবার লগু আছাড়িয়া বাছাড়ি। আমার মার তো স্বভাব খুব খারাপ আছে, বেটিগুরে মানে দুই চোখে দেখতা পারইন না। এখন বেটি কয় মায়, মায় কয় বেটিয়ে। এখন তুমি পরিবার কিতা করছো? এখন তো দুজন দুই মুখা, দুই চুলা মানে এগুয়া। তুমি মানে কারে বলিয়া আছো? এখন এগু ছাড়লে কিলা অইবো, তাইর বাপ চিনো না তো। এর লাগি রে বা চউখ কতখান গাতো গেছে গি দেখা যায়। ইস। ও তো চিন্তায়, চিন্তায়। এখন আমরা, আমার এক যুক্তি হুনো। কও না, বালা যুক্তি অইলে তো কইতায়। তে কিন্তু তুমি মানে প্রমাণ পাইলিবায় তোমার কে কিতা মানে অসুবিধা করছে। তুমি সারা বুঝি তান যুক্তি ছড়তাম নি। ওগু তো বালা, আমরা যেটা যুক্তি দিমু, তুমি যদি মানিয়া নেও। তোমরা তো আরো মানষরে যুক্তি দেও, আরো তো আমার বিয়ার আগে তো যুক্তি দিলায়। বালা অইবো। তুমি এক কাম এগু কইয়া দেই তোমারে, ওগু তুমি করি লইও। আমি তোমারে কই, আমরা তো আগে তো সব সময় তোমার লগে খুব ঘুরিছি। ই কয়দিন থাকি তো তোমারে আর খুঁজাইও, বাড়ি ঘরে আমি নু বেশে বেশে বুয়া। বাড়ি ঘরেও গেছি গিয়া, তোমারে আর পাইছি না, পাওয়া যায় না। আমি নু খুব দেশে বে আছি রে বা। ইতা দুখ তো তোমরা বুঝরায় না। ও তানে দুখে পরান ফাটিয়া ও দুখ আমি ও তোমারে ও সলভ করিলিমু, তুমি ও কাম ও গিয়া ওলা করিও। ও যাও। তুমি মাতিখান তো ঠিক আছে। যাও। বুঝছো নি? বুঝছি। ও কাম ও করো। যাও তুমি, ও তোমার প্রমাণ অই যিবো, যাও। এখন আমার লগে কিছু ধারে কাছে থাকিও, আমার সাথে। আমি যাইমু, তুমি যাও, আমি খালি যেলা কইছি তুমি ওলা করিও। তে আমি যাই আর কি। যাও, যাও। উপরআলা তোমরা বালা করউক রে বা। বালা যুক্তি এখান দিছো। আচ্ছা, সূর্য কিলান কিলান খালি জুর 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 করে, ইটা হরের দিন। শরীলো কিতা? এই আইস রে, শরীলো জুর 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 করে। কেন রে? পারলে এক গ্লাস পানি দেও রে। কিতা অইছে, কিতা অইছে? আমার শরীলো কিতা করের দি। কিতা করে? আমার শরীলো মানে বুঝা যায় আস্তা পৃথিবী ঘুরের। কিতা লাগিয়া? জানি না কিতা অইছে, কিতা করের দি, আমার শরীলো কিতা। কিন্তু মারা গেছে মানুষ। মানুষ মরি পুরা আত্মা অইছে ঠান্ডা অই গেছে। কান্দিও না, ইটা কান্দিয়া কিতা করতা? ইটা মানুষ তো একদিন দুনিয়াত আবা লাগে, আবার যাবা লাগে। আমি ইতা লই কান্দিয়ার না, আমার পাসওয়ার্ড গু কইয়া গেছইন না, জমিনর রেজিস্টারে কাগজ বাগজ কিচ্ছু দিয়া গেছইন না আমার নামে। ও, তুমি এটিএমর পাসওয়ার্ডর কান্দা কান্দো। আমিও কান্দা কান্দিয়ার। কিতা অইছে রে বা? আমার ফুয়ার কিতা অইছে, হি? এই তো মারা গেছে ওই। কান্দিও না, কান্দিও না, কান্দিয়া কিতা করতা? ইটা কান্দিও না, কান্দিও না, কান্দিয়া কিতা করতা? ইটা কান্দিয়া লাভ নাই। ও, আমি কান্দা কান্দিয়ার না রে বা, আমার পাসওয়ার্ড দিয়া গেছইন না। ইটা পাসওয়ার্ড দি কিতা করতা আর? আমি এখন খাইতাম কিলা, বাঁচতাম কিলা? আমার ফুয়া কোথাও গেল রে। আমার পাসওয়ার্ড গু কইয়া গেছইন না। এই বেটি খালি পাসওয়ার্ড, পাসওয়ার্ড করে। আমি এখন খাইতাম কিলা, বাঁচতাম কিলা, আমার পাসওয়ার্ড গু কইয়া গেছইন না, জমিনর রেজিস্টারে কাগজ বাগজ কিচ্ছু দিয়া গেছইন না। আমার ফুয়া খাইয়া আছে, তা অশান্তি অইছত না নি, অশান্তি অইছত না নি তুই? আমার পাসওয়ার্ড খাইতাম কিলা, আমি বাঁচতাম কিলা, আমার পাসওয়ার্ড কইয়া গেছইন না। পাসওয়ার্ড আলি, পাসওয়ার্ড আলি, আমার পাসওয়ার্ড মারাই দে, আমার ফুয়া খাইয়া। ও বেটি, আমি তো বুঝিলিলাম, ও তোর কারণে আমার মারে ছাড়লাম, তাইন আগলা খাইরা, যা কষ্ট করি আতে কাঁপের, পাওয়ে কাঁপের, চুলাত পড়ি যায়। আর আমি মরলাম অনো, তুই এখন তোর 5 সোয়ার জমিনর কাগজ, তুই সাধের বেটি নি, আমার মারে নষ্ট করছে। আইজ ন, কিছু নাই, দে। অইছে, দে, আইজ দিতাম। যে তো, যে তো, মাতিও না, মাত হুনো, আমার মাত হুনো। কিতা মাততে দেখি মাতিলা? আমি জানি তো, তুমি সতীরানীর প্রতি মরতায় না। আমি অভিনয় করছি তোমার লাগিয়া। ইতা আমার আমি অভিনয়, অভিনয় আনছি না, অভিনয় দেখাইছ না, অভিনয় দেখাইছ না, অভিনয় দেখাইছ না। অভিনয় এক বাড়ি না নি, আচ্ছা, আমার উপর সব সুজা করি ফালাই দিমু। সব সুজা করি ফালাই দিমু বেটি। আমি জানি তুমি মরতায় না। আমি মরিয়া, জিতা মানু মরিয়া দেখলাম অভিনয়। আমি অভিনয় তোর মায়া দয়া আমার শরীলো, আমার লগে এক তুমি জানো যে আমার কত মায়া আছে। হায় রে বা, মায়া দেখিয়া, মায়া গলিয়া পড়ের তোর। আমি বুঝিলিছি, ই বেটিগুর লাইন বালা নায়, লাইন বালা নায়। আইজ থাকি মাই, আমি তোমার লগে আছি। ই বেটিকে যে নমুনা করছে, দেখছো নি? আমি মরলে ও এখন বুঝছি, ও এখন বুঝছি। ইতা বেটিন্তর মাত হুনিয়া, মিথ্যা মাত হুনিয়া, বেটিন্তর লগ ধরিয়া, আর বাদে বিপদ অইবো। তেবো আমার লাগি, তেবো গুতা লইয়া সুন্দরভাবে খাইলাম। ও দেখলে নি? এখন তোরে মারতাম, ধরতাম কইয়া, এখন আমার মায়া কইয়া মারতাম না। আনছি না তো, আমি জানি তুমি কোনোদিন মরতায় না। কোনোদিন আবো বেটি এগু সুজা অইলো না। ও দেখছত নি? এখন তোরে কইয়া আগলা করি দিতাম, তাইন কইরা তেবো এক কানো লইয়া থাকতা। দেখ, বেটির কত সরল মন।